Lemak dimasak asam pedas. Masak kuah. Oh. Nanti kita sengaja goreng setengah matang. Kuah, asam pedas, kuah. 該你來煎咯，無會。Terang bulan manis indahnya. 辣龍喊你毋好鐳，毋好pura-pura sakit。你問佢有飯好食無？講你問Tampalak有菜好食無？今晡日有飯好食無啊？有米好煮無啊？無，𠊎分佢4 kilo米。係講佢無菜好食，無點沙麵，無點balong otang麵。𠊎分佢幾塊魚，那轉係有魚脯了啊，呀。Terang bulan manis indahnya.你問Tampalak愛食魚脯無啦？愛食酸辣魚無？你龍哥煮酸辣魚分佢食。該你愛拿來煮酸辣啊？愛落山椒子啊？落水。哦。毋係，該你同𠊎醬料，該麼哦？Jadi，算算咯哈。Tunjuk drum. Tunjuk drum ha. Sa kopi. Terang bulan manis indahnya. Aman sih, di daerah jalan-jalan, memang banyak jalan-jalan itu dia. Tapi nanti kerajaan kan sayang. Kita keluar jalan-jalan. Kalau anak kerja kan libur weekend, aku jalan-jalan, kita cocok. Daripada你用強，𠊎樣用黃梨，sayang。買隻黃梨啊。哈？ Dia sampai kuliah, Feby? Sampai kuliah belum? Lumayan bah gaji dia dikasih kako, mana satu, mana 18, kan 18, 2 juta. 2 juta lebih lah berarti kan? Mau tanggung. Ekor ni. Kalau 15 berarti kan hanya 50 kan sehari kan? 一張買點？哈？ 一張lama。 好啦，lama。 買隻黃梨先。 Berarti 135. Ongkos bensin 15, 10.000 lah, yang penting kan? Bisa 25. Ini gaji mana ni? 2 juta. 2,5 juta kalau tak salah. 2 juta lebih lah pokok. Gaji 2 juta lebih, rumah tanggung, tempat tanggung. Listrik tanggung, wifi tanggung. Dia masih tak sendiri. Apa ya? Sibu, Malaysia kan? Kan masih Kalau ada uman tanggung bah, Feby, keraja bang. 1,5 juta bah teko. Kalau masuk sendiri, apalagi kita bensin nanti, tapi kalau masuk 10.000, ayo kalau kita bocor barang. Lebih baik masuk ke aja, kau dah kami meninggalkan sini untuk akhir, kayak misalnya ke tempat jahit, atau ke salon, atau ke spa, kan, tempat. Tapi kan kalau belajar di sekolah itu kan dulu, kalau Coba deh lihat di situ, Kak. Yang penting ada kalau lagi masuk informasi, ya, Kak. Kalau ada tidak ada, kan saya, kalau menyanyi, kalau ada, ibaratnya, yang bernyanyi, ada kan kalau mau ini, habis itu sih, kan, Kak, kayak itu, apa, kalau jadi harus ada ilmu, ada kan, siapa tahu nanti kita bagus, dapat latihan modal, kan. Dari tempat sendiri, ya, kan? Enggak kan, kita tetap jahit deh. Tetap jahit. Ilmu kok deh, tetap jahit kok. Pakai ilmu kok. Masuk jahit, sleting tadi mati dah, mandi sama sleting. Yang kau tahu. Apalagi kalau kita pandai potong-potong pakaian, sekarang udah zaman modern. Bisa potong ini, potong ini. Kalau hanya untuk nyambung hidup, bolehlah kerja kayak jatah hukum, apa gitu. Sekedar kita ibaratnya masuk tempat terpasti gitu, pada tenang tu, ada cocok gitu, Pak. Untuk menyambung hidup, tapi untuk selamanya tidak. Cuman ngitung barang di segala apa, pusing. Betul, di mantap dan apa macam, jangan. Oh. Mantap, Bang. La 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 la. Kawan ni. Kawan. Kawan ni, kawan. 𠊎講你聽了。這龍哥這下了，佢搣，搣一滴，搣一滴酸辣魚分這阿哥食啊。這龍哥煮一滴酸辣魚用黃梨啊，分這阿哥食。有落調。Terang bulan manis indahnya. 有落調，有落。啊，有呀。Tajam. 食飯了，食飯了，kawan。這𠊎煮一滴酸辣，分若阿哥食啊。因為若阿哥恁久無食酸辣，kawan。阿哥講話，恁久無食酸辣吧，kawan。有少3年咯，無食酸辣了。Terang bulan manis indahnya. 若阿哥咧，上3年咯樣啊，無食酸辣。啦啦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 。啦啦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 。這sementara自家，係啊。阿里煎了一粒蔥，阿里有雞翼juga，有雞肉juga ya。Jadi這分阿哥食來，kawan ya。Jadi念若阿哥等下來先。因為到若龍哥話還煮這酸辣魚了。這魚脯，ya。該下等念佢sabar下來，若龍哥搣酸辣魚，煮來分若阿哥食來，ya。念佢無點生麵。Terang bulan manis indahnya. 自家這下愛煎下這來。Ya。這下無煮酸辣魚ya，這魚啊這啊。煎了，自家煎了正來煮个啊。歇到在世界上壓力，得到麼病最難醫，係講叫𠊎想起，就係感情个故事。想到往擺𠊎做事个之時，看人家談情傷心，真想起佢恁無用，老實上無別隻妹子。係講像𠊎恁樣形个倈子，萬一敢來到𠊎个身邊裡。愛用𠊎單儕，去到無本事，兩班喊喊𠊎家家一隻人，開話攏知，無麼生理，想麼事情麼故事，老人家結婚，日子都喝到會死。你个金錢都毋夠一包米。若啦，哥毋係講就算啦，一隻飯碗佢都還無本事洗人啊！𠊎个朋友笑𠊎公司種吊架，佢講這下吊架恁有價。用橋管。酸辣魚放蕎，放大山椒。開巴郎子，無買生理，請買雪水買咖啡。熱得香命先。係啊，差點要拿鍋燒鋪欸。無買生理，請買雪水買咖啡。老人家食過。開巴郎子，無買生理，請買雪水買咖啡。老人家食過，每日去做活到會死。連个工錢都毋到100米。哎，若阿哥恁強勢，kawan，真真哦。佢食飯會放Indomie麵了，你想想又好啊，係你阿哥會強強放啊放了食啊。你問佢食了無啦？你弄個分兜佢啊？你問佢食酸辣魚無啊？這又落大山椒啊，又落薑，呀，又落大山椒，又落薑，又落黃梨，呀。係你阿哥恁強放時啊，講恁，哼。龍哥乜講嫌佢，你龍哥乜講嫌佢啊。佢做毋係每日个平平運到个沙卜米咯。對啊。對啊，講恁。係佢能夠佢恁強放啊啦。你去問佢本事放你龍哥个嘴硬硬無啊？你去問你阿哥啊？該兜𠊎毋會講啦呀，講恁樣，該兜𠊎都毋會講。Untuk該兜啊，𠊎毋知啊。係講untuk講阿哥个啦，係佢恁強放啊啦。你去喊佢个暗，喊佢結三代啊！喊佢結三代个禮物愛用麼个東西，你龍哥會買分佢啊？你喊佢放你龍哥个嘴硬硬好啊？你講你阿哥聽，你錄起來，錄起來講。係你阿哥啊了，恁強放啊了，佢毋會沙卜米了，呀。係你阿哥會有恁能來講啊，恁厲害來講啊了，佢毋會把攏个烏當米啊，呀。佢毋會把攏个烏當米啊。係你阿哥有恁能來講啊，你喊佢結三代啊？結三代啊，了，喊佢請求下來啊！請求下來，佢个麼个啊，會麼个石龍空啊，會得麼个大海肚个啊，會得麼个天頂个啊。喊佢請求下來，喊佢發个幾百張圖啊，你喊佢放你龍哥个嘴硬硬啊！你喊佢放啊！嚇大嚇細，真真个。去做事啦，Tampalak，莫在FB裡騙人啦。煮生條菜分番婆細伙食啦。每日下把騙人个啊！該你食頭角無啊？分佢啊！平平運到啊！燒个兩張青布，佢就講，Hello，今日哦，燒个兩張青布啊，啊，這下个鐳就恁熝哦，就會還基本个40條咯。你等啊，你等啊，Tampalak。今日燒个兩張青布，今日啊，阿媽燒，花姐就會寄个15條分佢。佢就拿花姐就會寄个15條分佢啊。你莫tolong sing六哪，Tampalak。米桶還有米無啊？你兜儕講佢聽啦，能夠係个鋪張恁狠啊啦，念佢寫个幾萬張个啦，念佢放若龍哥个嘴，你問佢，若龍哥話攝正哦樣啦，念佢放若龍哥个嘴，你好硬啊隻樣。講係佢恁難啊了，嚇大嚇細，係該兜你嚇到哪？無見該兜了，會分佢嚇到呀。特別係若龍哥時呀，吂講過會分佢嚇哦，講。你問佢食魚無啊？分兜魚佢食啊？食啊，巧欸。開巴郎子，無買生理，請買雪水買咖啡。老人家食公，每日去做學都會死。每日个病，病到大嘴嚇死人。那，這無三辣魚呀，搞完啊。你問Tampalak䟘哩吂？係講佢吂䟘啊，這，你兜儕湊佢䟘啊，喊佢䟘个時節，讓你龍哥煮有三辣魚分佢食啊。對啊。像差隻佢燒个該兩塊鋪張啊啦，你毋記寫个5萬張个啊，5萬張个燒啊，5萬張个當天，當天个天官賜福个得燒啊啦。該燒个你講這龍哥啊，喊佢个啦，喊佢tolong放這龍哥啊，放這嘴毋曉硬，問佢曉無啊？放這龍哥个嘴毋曉硬樣形啊？係該兜𠊎毋敢講，係講Tampalak啦，你毋記翻寫个5萬張來啊？呀，搞个啊！喊佢翻寫个5萬張來。Jadi，愛用𠊎相都無，𠊎alamat𠊎屋都無樣形啊？你毋記喊佢啦，愛用𠊎相無？恁樣寫个，bila perlu𠊎相寫到langsung該相个花去啊。大嘴嚇死人个啊！你講佢聽啦，你講你龍哥講你大嘴嚇死人个啊！佢恁大條个嘴，佢搦到佢想嚇你恁大條个力量啊啦。問你个恁大條个嘴咧，軟軟淡淡啊，軟軟淡淡咧，碰掉到仲有恁大啊。該車無大嘴嚇死人了，kawan。呀。該恁大條个嘴啊，吂知釘硬摎鐵釘樣啊。學無兩開鋪結束。學無兩下花時，就係講該放人哩，放人了，你真真哦，你係翻面啊，哼。該看實實就係輸狗面啊。該看實實了輸狗，輸狗面了。今晡日佢在屋吂項，你問佢食沙律毋好啊？你弄個豬油沙律毋分佢食啊？該佢毋terima了，你喊佢翻寫，寫个5萬張啊，用个簽字寫啦。毋識譜啊，喊佢寫毋識譜𠊎啊。紅、黃、青、白、烏啊，喊佢寫。寫毋識譜，你有啥識聽毋識譜啊？喊若倈哥寫毋識譜啊啦。紅啊，紅，過了青，過了黃，過白，過了烏啊。喊佢放佢弄過啊啫。所以話，佢敢講，講放愛燒哦，是過度出了咩？新出了。他也佢敢講，佢放个阿姐啊，放佢撿佢撿到佢死啊啦。你啊，你弄過啦，你弄過翻講格林啦。你都錄起來啦，毋會做麼个啦。你喊Tampalak啦，毋會講寫个兩張青布來放阿姐下家放花姐了啦。你喊佢寫个5萬張个結天干舒服个啦，寫毋識譜分𠊎，寫毋識譜分𠊎啦。紅、青、黃、白、烏毋識譜啦。你喊佢放若弄過个嘴，放佢像硬樣。仰會點个大嘴嚇死人啊了。係該兜个毋知，係講Tampalak𠊎敢講。該兜个𠊎無講該兜个啦。啊，𠊎無講該兜撇沙撇沙哪儕。啊，講Tampalak啦，𠊎講Tampalak啊。喊佢寫个5萬張个啊。𠊎相哪脫落來，langsung相个寫去，入門頭裡寫去。寫到肚屎窟去，呀。Biasa kan用這lima elemen个啦，啊，用這lima elemen个啦。金木水火土个啦，啊，用這金木水火土个啦。毋怕你用麼个白蓮，用麼个紅蓮，用麼个粘土，呀。還有用麼个，用麼个茅山都用啦。倈哥無散得你。𠊎說話，Polos呀，啊，你敢出个人呀？𠊎講這會有無用个啦，這敢𠊎講喊佢，毋會講用該兩張青布啦。喊佢用五色布啊，五色布用个紅个，紅、青、黃、白、烏啊，五色布啊，用五鬼啊吼，用五鬼啊吼，用金木水火土，用麼个東西都好哈。人生落緊了，這个金木水火土啊，你五隻elemen啊，你喊佢寫个5萬張來了，放若弄過嘴，你有硬啊？Untuk Tampalak呀，𠊎講untuk khusus untuk Tampalak啦。該兜个𠊎毋會知。毋怕佢用白蓮、紅蓮、南都、貓山，還有暹羅呀。啊，jadi麼个東西毋怕落佢，落手佢。喊佢跈腳，跈了佢無通跈佢踏樣个啦。這下煩啊先。呀。毋係佢敢講放阿姐客家啊，敢？佢敢講愛放阿姐客家，放在哪山度呀？Jadi，該客家阿姐啦，敢恁遠，香港，香港毋使。Jadi，喊佢用𠊎做佢个bahan praktek先啊，樣个啦。你喊佢去放阿姐香港樣先啊，曉無啊？Kawan啊，𠊎毋係去拿人，kawan啊。𠊎毋係講去拿人啊，karena佢敢差隻佢當天个天官師傅來了。該毋係自家人講天官師傅來了。佢个當天个日程，燒个兩張符樣啊，了，先念麼儕麼儕个名了樣形了。啊，你龍哥過去呢啦，分佢就做bahan praktek啊，樣。你龍哥了，過去啥啦？你喊佢買五張，五張紙个，𠊎个暗了𠊎看佢寫，𠊎愛看佢寫，佢个符張寫到幾高啊？無寫到Doraemon、Shinchan、Ultraman个kawan。寫到這兜Doraemon、Shinchan、Ultraman都樣形个，該時會分你龍哥笑死啊。Bila perlu咧，你龍哥个相來脫大大啊。這張把像个青紙樣大，像个紅紙樣大，像个黃紙樣大樣啦。用家去寫，寫出去啊，你落到，你愛落麼个咒結，愛用麼个天力，愛用麼个地力，呀。你愛用山鬼，愛用海鬼落手去，你落手去，你个，你知道，你有道，你受道，法力啊了，你毋知放你龍哥个嘴向硬啊隻。放佢向硬，放佢向磅礴啊，放佢向吊子啊。Ya, kawan ya. 學無兩點結束來嚇大嚇細。該放人，你放人了，你放阿嘴啊！等你們食飯啊，食酒啊？食啊？還係啦？哈？哎呀，裝飯你食，裝飯錢你食，哎呀。恁強个煮到个，有落，有落無？有落茄，有落大山椒，有落黃梨，係無啊？啊，人家咖哩打。啊，咩个啊？ 啊，不是，就無啊，老師。 食飯，該有人恁鬧人，該有講無，該有講無時間來食飯。該五湖未煎好無？食飯了喲。 Tadi kami ke payang, mas, satu title ni has, am sik langsung, sik sik ke payang. 係咪？ Ke payang ada sik mah ho. 係咪ke payang？ Sik ke payang ho. Gue ya. Ini kami. 𠊎知𠊎先都還識吂識聽个名先。食飯哦。係無煮熟菜是吧？菜有煮熟了。該baru恁樣啊？你吂識，你問佢識聽過風山山轉風水恁樣水草个哦？移山倒海啊，銅皮鐵骨个啊，你問若阿哥識聽過這个無啊？Amplas, sisa amplas itu untuk pakai kah? Saya lihat ada ndak ya? Mau pakai yang kasar kah, yang halus? Oh. Oh, iya, iya, iya. Saya lihatnya dulu ya. Ini. Siap ya? Bisa itu tahan pakai. Siapa nih goyang? 強啊？哈？強無？ 恁多油，該油你無打下掉啊？ 無啊，該油𠊎先，你用一點點，該無恁多欸。 該油無你食恁多。 該頭先𠊎爸langsung用該煎料魚脯欸。𠊎無食飯。毋會。開吧，浪子，無買生理，請買雪水買咖啡。也無食飯啊，Tampalak飯食甲滴去啦。飯食甲成盤飯去啦。莫个平平穩了啊。該有兜人佢乜都乜會發驚啊，欸，Tampalak樣，你莫放𠊎，Tampalak佢講啊。你用鐳啊，你來个零分𠊎樣，𠊎寄加40條分你樣，現在了。你乜tolong星期六哪，真真个，你睇你龍哥坐鐵路个樣哪。你睇你龍哥坐鐵路啊，對啊。乜學乜無兩點，無兩點書，無兩三句就結。就講愛放死人了，就講放人家發狂了，了，嘎嘎咧咧了，哼。你放你龍哥个嘴仰硬啊，𠊎難當你啊！𠊎難當你Tampalak了，放你龍哥个嘴仰硬啊！放你龍哥毋曉釣魚啊！佢嘴仰硬，佢毋曉釣魚了，毋曉放發哦了。乜tolong星期六啊！嚇大嚇細。呀，你問佢食酸辣魚無啦？食，喊佢食酸辣魚个樣哪啦？你仰無菜啊？你如果袂分你生條魚脯食哪？生窟个一兜啊，較生窟个一兜，你如果分你食。騙大騙細，嚇大嚇細。死大包樣平平穩了。這毋係講騙你个，kawan，你去問佢識聽過無啊？風扇扇下裡轉啊，風啊水啊水恁樣炒个啦。移山倒海銅皮鐵骨个啊。你問佢識聽過無先啊？你屈望你識哪裡啊？開巴浪子，無買生理，請買雪水買咖啡。老人家食工，每日去做學到會死。自家食下飯來，kawan。做咩東西你無揀？啊？Makan, bang. Mana tu, bang? 哦，𠊎態度啊，發財啊，哈，係恁樣，哈？ 毋係。 係恁樣啊，補補个咩？ 係。 哦，該咪jengkol咯。Masa ka jengkol咯？ Kasih kepayang吧。 Kepayang。就補啊，兩萬錢。 看人講就恁樣去炒，炒熟熟，當湯个時候講，還吂食食過。這個飯食，itu mana rasanya？ 𠊎炒jengkol咯，𠊎想jengkol吼。你知該bateri頂hypnotis無？ 麼？ 該bateri你該頂hypnotis係？ 啊，係。 今日啊，今日放个啊，今日點清楚个咧。 麼个？今日hypnotis。都係hypnotis啊。有咧。 今日這個，這個講，今日愛periksa CCTV，在ATM tu啊。 我patut memang該部下，對不對？ Ka BPJS ni ham ni hutang dulu ya. Ka BPJS apa diperbarui, mang siban. 這下，又開新个aturan，mang siban嘛。Jadi ka ada按上diperbaharui啊。佢無用了，𠊎知。你mang好看ka，你个看个informasi這下，untuk yang terkini ai。 你cuma informasinya. Aduh, nggak informasinya langsung dari pusat ya. Dari Prabowo lo ya. Ngomong hanya. Sok就sok啊。爺爺奶奶把文物交給我保管了，我帶你去看。 丫頭，這片文物非常特殊，只能由白島文物局一同鑑賞。 毋係，毋係，毋係。 用雷震東的東西對付他，這招妙什麼？ 咁樣係食山椒了。 換成金，我都會下一場金雨了。不好意思啊，我弄錯了。我們陪葬捐給國家的呢，是那兩箱文物。 哎呀，蕭晨同志啊，我代表文物局感謝你們陪葬，你們為國家呀做出了很大的貢獻啊！以後你跟陪葬要想什麼去重建國家。 那就先謝謝二位了。 是雷震華那件事嗎？ 對，會長過去。我相信你們會研究保護陪葬安全，安全之路。食飽啊。啦啦啦啦，啦啦啦啦。強無？大家說哈？會強無？食得哦，啊，搞笑無搞？Di matamu masih tersimpan selaksa peristiwa, benturan dan hempasan terpahat di keningmu. Kau nampak tua dan lelah, keringat mengucur deras, namun kau tetap tabah. 沒錯。Engkau telah mengerti hitam dan merah jalan ini. Keriput tulang pipimu. Gambaran. Kawan啊，𠊎兜係用若辣哥个服裝，佢放花姐啊，佢放廟下龍了啊。也毋佢寫个四五萬張个，佢生鋪七了七了啦，喊佢寫5萬張个啦，𠊎吞手佢啊。對啊，kawan啊。係講佢个，係若辣哥啦，係有恁能啊啦，係有恁能了。佢山口洋佢做先生咯，佢做先生好啦。佢話這下話盡風神了啊，樣啊。Setidaknya話佢行醫了啊。該毋係講救人，救佢自家單儕都還救毋到啊，還巴攏愛學當米啊。愛講放人。該朝晨頭、夜晡頭也該儕搏命啊。毋係講救人，救佢自家都還救毋到啊。你喊若辣哥了，呀，喊佢放阿龍親這樣，放阿龍親啊啦。你喊佢寫5萬張簿來。Jadi, kata Tampalak belum giliranmu disantet. 該乜往擺用个喊春了啊。該喊春乜有寫阿龍親个名了，往擺了該五粒喊春啊，麼儕？𠊎、阿媽、阿爸，還有尖水、Sinar風，還有該張丁來山多呀。Kata辣哥龍哥nggak perlu santet lagi. Hak lon fut. 該往擺乜有啊。你啊啦，大家來放若龍哥啦。入去洗个相，洗狗仔。叫鋪張啊啦，將把用𠊎相个寫去，入門頭裡寫下。寫下啦，愛用針去蹲，愛用鐵釘去釘，愛用劍去簽，terserah樣啊。Intinya話，𠊎講分鳥儕聽啊啦。念若辣哥啦，放若龍嘴，若龍哥个嘴毋曉硬樣啊，曉無啊？放佢个暗毋曉崩發了樣啊？放佢个暗毋曉掉枝樣去哪啦，kawan？放佢嘴毋曉硬樣啊？曉無啊？Jadi hanya用个青色个兩張个鋪張啊啦，bagi阿龍親話个吧。該把大嘴黑細人來，大嘴黑細人來啦。念佢啦，愛用五色鋪啊。Ada peringatan dari 辣哥, kalau 龍哥 serang dia lagi bakalan nya hak lon fut hilang semua. 念佢切話，喊佢放个麼个genderuwo，係麼个tuyul个人工鬼啦，个人工鬼啦，哪會gerakan，喊佢上啦啦哩个人工鬼啦，喊佢開若龍哥hak lon fut aja，恁樣啊。喊佢五鬼啊，喊佢五鬼啊，喊佢開若龍哥hak lon fut啊。你看我的。Jadi，莫用了兩隻，kawan，用了兩隻，像這樣用兩張樣的。該分若龍哥做愛放手放下啦。分若龍哥了做愛放手放下啦。講你聽，把佢用genderuwo啊，用麼个pocong啊，用麼个殭屍鬼啊，喊佢放佢鬼來㧡這龍哥客亂窟啊，喊佢㧡佢甪手佢樣啊，看佢本事啊。過還有喊佢放這龍哥嘴仰硬了啊。你喊佢會做麼个？他有啊，佢寫出該鋪張啊了，該還係麼个無？去年了啊，去年了啦，該意思佢客阿姊客家了，意思該寄該40條分佢啊，𠊎講佢聽啦，kawan。Jadi有兜人佢乜錄到心虛到乜驚了啊。哎，樣啦，tambah啦，樣你無樣放𠊎啊，樣啊。莫放𠊎發狂路个行个，樣哈，有兜係講佢驚死啊。Jadi我乜出來講，𠊎係還曉个，你乜還曉个，你貨轉去講，係，你也係毋會忒慢个，你寄該40條來，該tujuan吧樣形。你啦，該tujuan吧樣形哦，kawan。Kena ke短褲，makanya。這下佢个貓，佢个燒个兩張鋪，該做愛放人个啦。該話，該念佢寫到底來，𠊎吞手佢啊！𠊎生生吞手佢啊！𠊎殺手佢啊！該个心臟𠊎剋佢啊！念佢做愛寫寫多多啊！該个心臟了𠊎剋佢啊！係該兜𠊎敢講，該講呢，你聽真个講个話啊！係該兜𠊎敢講，係哪個了，該个心臟𠊎剋手佢啊！𠊎扶手佢啊！𠊎扶手佢啊！莫看到𠊎掉佢變手啊！莫刀橋啊，上个大毛來幫我手佢啊！念佢个刀按佢啊，𠊎上个大毛手佢啊！𠊎插佢啊，插手啊！𠊎乜買，𠊎看到啊，𠊎看到差價樣形啦。Jadi，𠊎看到差價樣形啦。該本錢都輸繳啊，係講𠊎來看啦。佢差價跟本，有本，毋係salah，本12點零入一下啦。Jadi佢都該講講下，講講下，佢做愛放到該兩張青色个鋪張啊了。Khusus哪個也係啊？你enggak takut kia心死？佢買个心死啊，佢个baju，還無佢个baju。念佢untit啦，untit，係講能夠了，係講能夠佢，佢五福星啊了。喊佢untit硬牛，untit這个心死了，大人上，喊佢放痛放人上，放人上了。鑼鼓打人上，打到𠊎屋下裡來啦。毋怕佢買大鐳幫將軍啊，喊電兩下巴搭嘛。𠊎放佢想通啊！𠊎放佢想通啊，kawan！毋怕佢个鐳幫將軍騙出公公了啦，佢請手下來啦，請手下來啦。溫山口樣硬牛个鑼鼓打人上樣了，打人上了。𠊎拚佢兩下巴搭嘛，𠊎揮兩下巴搭嘛去啊！喊佢鑼鼓打人上了，過刀橋了，講人來了樣啦，放个無聽你來啊！佢喊佢請个最大个鐳幫將軍來啊！念念啦，過請个最大鐳幫將軍來，過佢騙出公公了啦！該个心死共下，連巴馬。打精神來啊！一下巴搭嘛，𠊎都打分阿姊下个。該一下巴得嘛，𠊎打分个花花姐啦，打分花姐啊。差呀，該兩張鋪張間佢間，意思講愛放花姐兜，啊，都係阿姐香港啦。Jadi你兜點點滴滴啦，念佢放𠊎先啊，放𠊎先。該貴了啊，寫到這个人工貴啦。該个人工貴了，無做到兩隻啊。該做兩隻時會分𠊎放走王下頭。喊佢做到這來啊，最無有1000隻啊。係講佢有1000隻，做有1000隻啦。Enggak takut bom pepaya, terkena bom pepaya bisa langsung tumbang lo. Ka佢撥下出，𠊎喊你細鬼細鬼，該無阿爸啦，該把時咧𠊎喊佢錢佢啊。你愛問佢食奶無啊？你有奶好食，有老奶好食呢。𠊎喊你在kampung-kampung人啊啦，係佢撥下出樣啊啦。Jadi你兜个細細个無阿爸了哈。𠊎問佢食老奶無啊？Jadi，berarti kan毋會來到，毋會sia-sia咯哈。佢來到毋會sia-sia，jadi又分佢兜儕錢啊，食老奶啊。Kau nampak tua dan lelah, keringat mengucur deras. 該隻人𠊎看佢講話啊，也講到，都老無食飯樣形啊。該兩班係放人，講。講話啊，也講到老無食飯樣形啊。𠊎就會燒出𠊎米桶个喲。你問佢，啊，分你兩個老米，你問佢你用好狗擺哦啦。你淡白啦，毋好點白咯，我當米你用，𠊎弄錢分佢兩個老米，寶妹。你去喊佢走个米桶先。該暗佢立，你喊佢走个米桶，還有米無啊？係講無米，你桶米个拿分佢啦。係講佢無米啦，你桶米个拿分佢去寶妹。Mat siang龍哥，siang, siang semuanya ya。好，愛無2點。你看該糾結啊，兩下無糾結啊？啊，兩下無糾結啊？你問𠊎糾結無啊？啊，兩下無糾結啊？兩下無糾結啊，kawan。較好，較歹東西，較枵死鬼目个啊！人無分佢鐳，就會放人了啊！單儕會餓死了啊，還放人？單儕巴攏學當米了啊！係佢恁強話，佢救到佢自家單儕了樣啊，kawan。喂，哦，𠊎叫𠊎妹讀書个先，𠊎叫𠊎妹讀書。幾多點了啊？ 呀，11點咯。 哦。 恁久，佢擺有那開下啦。 我擺有那開。 呀，大陸還在睡，那點。 哦。 點六三，點六三。你無去睡啊，不然啊，該个等你無去睡，落落去啊，無去呢。Mak Makanya motor tuh diisi bensin, jadi kita perlu pergi ke mana-mana tuh nggak susah. 啥？這多出來的錢其實這樣這輩子怎麼捨得呢？ Oh, baguslah. Dapat 85? Iya. Pintarnya, dapat 85, ha. Iya dong. Karena Mana papi lihatnya? Soalnya membaca. Oh, membaca. Ada apa membaca? Dah pandai membaca ke belum? Mana 85? Ada. Ini, ini, ini. Mana? Ini. Nih, jangan. Oh. Apa bacaannya tuh? Suatu hari membantu ibu memasak telur mata sapi. Ibu memanaskan minyak goreng. Ibu memecahkan telur. Setelah itu, ibu memintaku untuk memberikan garam pada telur. Telur mata sapi pun matang. Pintar lalu. Gitu meh telur mata sapi. Iyalah. Ih, sama dong. Itu kan makanan yang tadi pagi, Dek. Mak, banyak tadi meh, Pe. Mana? Ini, apa? Ini ya, segini. Wih. Tentang apa itu? Ini apa, tulis kecil-kecil. Ah, bagus, dah rapi, tulisnya ya, dah cantik kan? Ya. Apa bacaannya tuh? Yesus teladanku. Oh, Yesus teladan. Coba baca, papi dengarnya. Semua nih. Baga. Yesus teladanku gitu kan? Iya dong. Kata Ibu Krisil. Yang个分數啊，得85啊，yang个死，yang个作死，冇个打落飛機啊。該分數啊，最少啊，70、65、85、90、100、100，差不多185。好，到這位止啊，semuanya ya, kawan ya。到這位止先，jadi係講若辣火啦。該𠊎頭先𠊎live啊，jadi你sampaikan untuk若辣火ya。Dibacanya sangat lancar sekali dan sangat jelas. Semoga kelak jadi anak yang sukses ya, Dek, gitu. 𠊎分，𠊎喊佢讀這下，喊佢讀這个komentar。 Dengan bajunya tuh. Dek, ada yang komentar bilang apa nih, Dek? Papi ndak jelas lihatnya. Papi buta. Aneh. Pintar Dedek ini bacanya sangat lancar sekali dan sangat jelas. Semoga kelak nanti jadi anak sukses, sukses ya, Dek. Bilang, "Iya, terima kasih, amin," oh. Ya, terima kasih, amin. Papa, simpan. Bes. Pak Mea. Nyaring lalu, bah, suaranya tuh, bah. Mau makan, ah? Enggak. Enggak mau. Enggak. 你讀書轉啊？該衫褲佢該還未摺啊，你啊，佢摺好佢放去啊。好，到這位止啊，semuanya ya。Semuanya全部ya，身體健康，semuanya ya，南無阿彌陀佛。